Dr. Narayana Group of Institutions and I Create Degree College 100% placement. మీ భవిష్యత్తుకి మాది భరోసా. సో ఫస్ట్ ఆఫ్ ఆల్ మీరు అన్నట్టు ఈ ఫ్లూ జ్వరాలు వచ్చినప్పుడు మనందరికీ తెలియాల్సింది ఏంటంటే 80% ఆఫ్ ఫ్లూ జ్వరాలకి అసలు ప్రెజెంటేషనే ఉండదు. మైల్డ్గా ఒళ్ళు నొప్పులు, హెడేక్, ఒక రోజు ఉండి వెళ్ళిపోవడం ఇలా జరుగుతుంది. ఆ మిగతా 20%లోనే కాస్త కనపడతాయి. ఈ కనపడిన వాటిల్లో కూడా స్పాంటేనియస్గా రిజాల్వ్ అయ్యే తత్వం చాలామందికి ఉంటుంది. ఎవరికైతే ఇమ్యూనిటీ బాగుంటుందో, ఎవరికైతే హెల్త్ రిలేటెడ్ ఆస్పెక్ట్స్ అన్నీ క్లియర్గా ఉంటాయో వీళ్ళలో ఈజీగా రికవర్ అయిపోతారు వితౌట్ ఎనీ మెడిసిన్. మరి ఆ మిగతా వాళ్ళలో ఎవరైతే రిక్వైర్మెంట్ ఆఫ్ మెడిసిన్ ఉంటారో వీళ్ళల్లో జనరల్గా సపోర్టివ్ మెజర్స్ అంటే ప్రాపర్గా తినడం, ప్రాపర్గా జనరల్గా ఏంటంటే అబ్బా ఏం తినబుద్ధి వేయట్లేదు అని చెప్పి వదిలేస్తారు. కానీ ఇమ్యూనిటీ అంటే మన ఆహార పదార్థంలోంచి వచ్చేది సబ్స్టెన్సెస్, విటమిన్స్ కానీ మినరల్స్ కానీ. సో ప్రాపర్గా తినడం అనేది ఇంపార్టెంట్. అవసరం వచ్చిన చోట పారాసెటమాల్ వేసుకోవడం, ఏదైనా మల్టీవైటమిన్ సబ్స్టిట్యూట్గా తీసుకోవడం, ఇలాంటివి చేస్తే అండ్ ప్రాపర్ రెస్ట్, ఇవన్నీ చేస్తే స్పాంటేనియస్గా బై 5 or 7 days తగ్గిపోద్ది. వైరల్ 5 to 7 days ఉంటుంది జనరల్ ఆస్పెక్ట్ అది. నా ఎవరికైతే ఇవన్నీ చేస్తున్నా కానీ ఇంప్రూవ్మెంట్ ఉండదు, కాన్స్టెంట్ ఫీవర్, పర్సిస్టెంట్లీ హై లెవెల్ అంటే మోర్ దెన్ 102, 103 మెయింటైన్ అవుతుంటే వాళ్ళు డాక్టర్ని సంప్రదించాల్సిన అవసరం అయితే ఉంటుంది. బట్ మీరు అడిగిన క్వశ్చన్లో యాంటీబయాటిక్స్ వాడాలనా అన్నారు. అసలు యాక్చువల్లీ వైరల్ ఇన్ఫెక్షన్స్లో యాంటీబయాటిక్స్కి రోల్ లేదండి. యాంటీబయాటిక్స్ ఎందుకు ఇస్తాము అంటే సపోర్టివ్గా సెకండరీ ఇన్ఫెక్షన్ రాకుండా. ఫర్ ఎగ్జాంపుల్ ఒక డయాబెటిక్ పర్సన్ ఉన్నారు, వాళ్ళ ఇమ్యూన్ సిస్టమ్ వీక్గా ఉంటుంది, వాళ్ళల్లో సెకండరీ ఇన్ఫెక్షన్ ప్రివెంట్ చేయడానికి. ఎందుకంటే ఈ వైరల్ ఇన్ఫెక్షన్ తాకినప్పుడు బాడీలో రోగనిరోధక శక్తి అనేది తగ్గిపోయి ఉంటుంది. ఆ టైంలో ఈజీగా సెకండరీ ఇన్ఫెక్షన్ వచ్చేదానికి ఛాన్స్ ఉంది. కాబట్టి ఆ ప్రివెంటివ్ ఆస్పెక్ట్స్ గురించి ఈ యాంటీబయాటిక్స్ ఇవ్వడం అనేది జరుగుతుంది. ఇన్ జనరల్ మనం హెల్దీ లైఫ్ స్టైల్ మెయింటైన్ చేస్తూ హెల్దీ డైట్ అండ్ సపోర్టివ్ మెడిసిన్స్ తీసుకుంటే మోస్ట్ ఆఫ్ ద వైరల్ ఇన్ఫెక్షన్స్ రిజాల్వ్ అయిపోతాయి. ఇప్పుడు నార్మల్ ఫ్లూ జ్వరం అంటే మలేరియా, డెంగ్యూ ఇలాంటి టైఫాయిడ్ కాకపోతే ఒక 5 to 7 daysలో తగ్గిపోతుంది. మైల్డ్ ఫీవర్ ఉంటుంది. ఇంకా లక్షణాలు ఏముంటాయి? బాడీ పెయిన్స్. సో మామూలుగా మనకు తెలిసినట్టే కాస్త ఒళ్ళు నొప్పులు, దురదలు, దగ్గు, జలుబు, తలనొప్పి, చేత కాకపోవడం, నీరసంగా అనిపించడము, బాగా కండరాలు పట్టేసినట్టు అనిపించడం, నిద్ర పట్టకుండా ఉండడం, ఆకలి వెయ్యకపోవడం, ఇలాంటివన్నీ సహజంగా కనిపించే ఈ వైరల్ ఇన్ఫెక్షన్ లక్షణాలు. అయితే డాక్టర్ గారు ఫీవర్ వచ్చింది, ఫీవర్ తగ్గించుకోవడానికి టాబ్లెట్ వాడితే సరిపోతుంది నార్మల్ ఫ్లూ జ్వరంలో, అంతేనా? ఇప్పుడు బాగా ఫీవర్ ఉంది, ఎక్కువ అవుతూ ఉంది, అది ఏం ఫీవరో తెలుసుకోవాలి అనుకుంటే అప్పుడు డాక్టర్ని సంప్రదించిన తర్వాత టెస్ట్లు అనేవి అవసరం అవుతాయా? ఐడియల్గా అది చేయడం బెటర్. ఎందుకంటే ఫర్ ఎగ్జాంపుల్ ఇక్కడ కాంటెక్స్లోకి వైరల్ జ్వరం కిందే వచ్చేది డెంగీ జ్వరం. మరి డెంగీ జ్వరం వచ్చినప్పుడు కొన్ని మార్పులు అనేవి కనిపిస్తాయి. యూజువలీ 3rd, 4th day నుంచి స్టార్ట్ అవుతాయి. వాటిల్లో ర్యాష్ సహజంగా కనపడడం అనేది చాలా మటుకు డెంగీ ఫీవర్. సో ఎక్కడ చూడాలి, ఎలా చూడాలి, ఎటువంటి ర్యాష్ అనేది డాక్టర్ని సంప్రదిస్తే కానీ మీకు అర్థం కావాలి. సో అలాంటి అంశాల్లో మనకి ఎక్కడన్నా ర్యాష్ లాంటిది కనిపించి జ్వరం బాగా విపరీతంగా ఉంది అంటే నా ఉద్దేశంలో డాక్టర్ని వెళ్ళి సంప్రదించుకొని వాళ్ళు చెప్పిన టెస్టులు చేసుకోవడం ఇంపార్టెంట్. ఎందుకు వాళ్ళు చెప్పిన టెస్టులు చేసుకోవాలి, ఎందుకు మనం చేసుకోకూడదు అనేది క్వశ్చన్ ఆటోమేటిక్గా వస్తుంది. అయితే ఇక్కడ కొద్దిగా సైన్స్ అనేది తెలియాలి. ఇప్పుడు డెంగీ జ్వరాల్లో 2-3 రకాల టెస్టులు ఉన్నాయి ఇది డెంగీని కనిపెట్టడానికి. దీంట్లో NS1 యాంటీజెన్ అనేది ఒక టెస్ట్. అదేంటంటే ఆల్మోస్ట్ day 1, day 2 నుంచే మనకి పాజిటివ్ వస్తుంది. చాలా మటుకు నేను క్లినిక్ ప్రాక్టీస్లో గమనించింది ఏంటంటే డెంగీ సీరాలజీ చేసుకొని వచ్చేస్తారు. అది ఎక్స్పెన్సివ్ టెస్ట్, డబ్బులు వేస్ట్. యూజువలీ ఆ టెస్ట్ 5 days తర్వాత పాజిటివ్ వస్తుంది. సో ఎప్పుడు ఏ టెస్ట్ చేయాలనేది మన వాళ్ళకి అంత ఐడియా ఉండదు. కాబట్టి డాక్టర్ని సంప్రదించి ఆయన చెప్పిన సలహాలు, సూచనలు పాటిస్తే మనకి కరెక్ట్ అమౌంట్ ఆఫ్ ట్రీట్మెంట్, కరెక్ట్ ఇన్వెస్టిగేషన్ అప్రోచ్, ఎప్పుడు ఏం చేయాలనేది ఐడియా ఉంటుంది, ప్లేట్లెట్స్ ఎప్పుడు చూడాలని అర్థం అవుద్ది. ఇవన్నీ ప్రాపర్గా జరుగుతాయి కాబట్టి మనకి కాంప్లికేషన్స్కి రాకుండా నివారించుకోవచ్చు. ఇప్పుడు మలేరియా కానీ టైఫాయిడ్ కానీ వస్తే లక్షణాలు ఎట్లా ఉంటాయి? సో ఇక్కడ మంచి క్వశ్చన్ అడిగారు మీరు. జనరల్గా వైరల్ జ్వరాల్లో ఏంటంటే కాన్స్టెంట్ ఫీవర్ ఉంటుంది. మీరు ఆ పారాసెటమాల్ వేసుకుంటారు, ఒక 4 గంటలు తగ్గుద్ది, మళ్ళీ వస్తుంది. సో 24 గంటలు ఈ ప్యాటర్న్ నడుస్తూనే ఉంటుంది. మీరు ట్యాబ్లెట్ వేసుకున్నప్పుడు కాస్త టైం తగ్గుద్ది, తర్వాత వస్తూనే ఉంటుంది.
మలేరియా అండ్ టైఫాయిడ్ జ్వరాల్లో జనరల్గా లూజ్ మోషన్స్, పర్టికులర్గా టైఫాయిడ్ గురించి మాట్లాడినప్పుడు బయట ఏదో ఫుడ్ తిని ఉంటారు, పర్టికులర్ నాన్ వెజ్ ఆర్ చికెన్ ఐటమ్స్ టైప్లో. అది తీసుకున్న 4-5 డేస్కి ఇది స్టార్ట్ అవుతుంది. లూజ్ మోషన్స్ కామనెస్ట్ ప్రజెంటేషన్గా ఉంటుంది. ఫీవర్ విపరీతంగా హైగా ఉంటుంది. ఆ వచ్చే ఫీవర్ కూడా ఒక ప్యాటర్న్లో వస్తుంది. ఒక టైంకే రావడం, మళ్ళీ ఆ టైంకి వెళ్ళిపోవడం, తర్వాత నార్మల్ ఏముండదు. వైరల్ జ్వరాలు ఏంటంటే ఆ 4 గంటలు ఉంటుంది ట్యాబ్లెట్ వేసుకున్నంతసేపు. ఇక్కడ ట్యాబ్లెట్ వేసుకున్నా వేసుకోకపోయినా నార్మల్ అయిపోద్ది, ఒక ప్యాటర్న్లో వచ్చిపోద్ది. అలాగే మలేరియా జ్వరంలో కూడా హెడేక్, చలి పెట్టడము, బాగా వణుకులు రావడము, అండ్ ఈ పర్టికులర్ మలేరియల్ టైప్లో కూడా ఓన్లీ ఒక టైమ్ ఆఫ్ ద డే ఇది వస్తుంది. పర్టికులర్గా ఎక్కువ నైట్ టైంలో వస్తాయి. ఒకటి 24 అవర్స్ వస్తుంది, ఇంకోటి 36 అవర్స్ వస్తుంది, ప్యాటర్న్ బట్టి వస్తుంటాయి. సో దీన్ని మనము డిసైడ్ చేసుకోవాలంటే ఇలాంటి లక్షణాలు కనిపించినప్పుడు దానికి సంబంధించిన టెస్టులు చేసుకుంటే ఈజీగా దాన్ని ఐడెంటిఫై చేసుకోవచ్చు. ఎర్లీ ఇంటర్వెన్షన్ వల్ల మనకి ఈ రెండిట్లో కూడా కాంప్లికేషన్స్ వస్తాయి కాబట్టి అవి ప్రివెంట్ చేసుకోవచ్చు. టైఫాయిడ్ చాలా ముదిరిపోతే ప్రాణాలకే టైఫాయిడ్ సిగ్నిఫికెంట్గా బాడీని ఎఫెక్ట్ చేస్తుందండి. అలాగే మలేరియా కూడా ఏ అవయవం మీద అయినా ఎక్కువగా తీవ్రమైన ఒత్తిడి ఉండేదానికి ఛాన్స్ ఉంది కాబట్టి అదిలోనే అదుపులో ఉంచుకోవడం మంచిది. చాలా మంది కూడా డాక్టర్ గారు ఫీవర్ వచ్చింది అనగానే మెడికల్ షాప్కి వెళ్ళి యాంటీబయాటిక్స్ అవి తీసుకుంటూ ఉంటారు. ఒకవేళ ఈ టైఫాయిడ్, మలేరియా లాంటి ఫీవర్లు అయితే ఇప్పుడు టెస్ట్ చేసిన యాంటీబయాటిక్స్ వాడుంటే తెలియవు కదా, డిటెక్ట్ అవ్వవు కదా. కరెక్టే. ఇప్పుడు ఏమవుతుందంటే మేజర్ ఇష్యూ ఇక్కడ ఏంటంటే మన దేశంలో యాంటీబయాటిక్ రెసిస్టెన్స్ అనేది విపరీతంగా పెరిగిపోయింది. ఇష్టం వచ్చిన యాంటీబయాటిక్స్ వాడిన దానివల్ల దానికి రిజల్ట్ అనేది ప్రాపర్గా రాదు. ఎటువంటి యాంటీబయాటిక్ వాడితే ఈ టైఫాయిడ్ జ్వరాన్ని మనం నివారించుకోవచ్చు, ఎటువంటి మందులు వాడితే మలేరియాని నివారించుకోవచ్చు అనేది ఒక సైంటిఫిక్ అనాలిసిస్తో చూస్తే కానీ తప్ప వాటిని ఆపలేం. కాబట్టి అట్లాంటి పరిస్థితుల్లో ఎక్కడైతే టైఫాయిడ్, మలేరియా సస్పిషన్ ఉందో డాక్టర్ని సంప్రదించి వాళ్ళు చెప్పిన సలహాలు, సూచనలు మెయింటైన్ చేస్తూ ఆ ఇన్వెస్టిగేషన్స్ చేసుకొని ఆ విధంగా మందులు వాడుకుంటే ఇది కాంప్లికేషన్స్కి దారి తీయకుండా కాపాడుకోవచ్చు. ఎందుకంటే పర్టికులర్గా మలేరియా గురించి మాట్లాడినప్పుడు ఎక్కడైతే కరెక్ట్గా అమౌంట్ ఆఫ్ మెడిసిన్ స్టార్ట్ కాదో బ్రెయిన్, కిడ్నీస్ మీద తీవ్రమైన ఒత్తిడి ఉంటుంది, మిగతా అవయాల మీద ఉంటుంది. వీటి వల్ల కాంప్లికేషన్స్ ఎక్కువగా ఉంటాయి. అందుకోసం కాస్త జాగ్రత్త వహించి వెళ్ళి డాక్టర్ని సంప్రదిస్తే బెటర్. ఎప్పుడైనా కానీ నార్మల్గా ఫ్లూ ఫీవర్ అయితే దాని లక్షణాలు నార్మల్గానే ఉంటాయి. ఇదే మలేరియా, టైఫాయిడ్ అయితే డిఫరెంట్గా ఉంటాయి. వాటిని బట్టి జాగ్రత్తగా మనము చూసుకోవాల్సి ఉంటుంది. డాక్టర్ చెప్పిన విధంగానే మందులు వాడుకుంటే సరిపోతుంది. అలా కాకుండా మనము ఓవర్ ద కౌంటర్ మెడిసిన్ తీసుకుంటే కనుక వాళ్ళకి డిటెక్ట్ చేయడానికి కష్టంగా ఉంటుంది. అసలు ఏం ఫీవర్ వచ్చిందో తెలుసుకోవడం కష్టంగా ఉంటుంది, ఇబ్బంది పడాల్సి వస్తుంది. అంటే ఇక్కడ ఓవర్ ద కౌంటర్ మీరు అన్నారు కాబట్టి దీని గురించి ఒక పాయింట్ రేజ్ చేయాలండి. అనవసరమైన మందులు వాడడమే కాకుండా అనవసరమైన కాంప్లికేషన్స్ తెచ్చుకోవడం జరుగుతుంది. చాలా మటుకు నేను గమనించింది ఏంటంటే ఒళ్ళు నొప్పులు ఉండడం సహజం ఈ అన్ని జ్వరాల్లో. ఈ ట్యాబ్లెట్లు ఏవైతే వాడుతున్నామో మనము, ఈ నొప్పులకు సంబంధించిన ట్యాబ్లెట్లు, వాటి కారణంగా లివర్ మీద, కిడ్నీ మీద, ప్లేట్లెట్ల మీద ఎఫెక్ట్ ఉంటుంది. వీటిలన్నిటికీ సంబంధించిన కాంప్లికేషన్స్ అవి. సో ఓవర్ ద కౌంటర్ మెడిసిన్స్ వాడుతున్నప్పుడు ఇలాంటివి ఆలోచన పెట్టుకొని మనం వాడాల్సిన అవసరం ఉంటుంది. పర్టికులర్గా మీకు ఓవర్ ద కౌంటర్లో ఈ యాంటీబయాటిక్స్ అండ్ పెయిన్ కిల్లర్స్ మిస్యూజ్ కాకుండా, మనకు హాని కాకుండా చేయాలంటే ఎక్స్పర్ట్ ఒపీనియన్ తీసుకోవడం అనేది డెఫినెట్లీ ప్రైమరీ థింగ్. అలా చేస్తే ఎక్కువగా కాంప్లికేషన్స్ రాకుండా మనం హాస్పిటలైజేషన్ కూడా కాకుండా కాపాడుకోవచ్చు. అంతేకాదు నీరసంగా ఉందని సెలైన్ పెట్టించుకుంటూ ఉంటారు డాక్టర్ని అడగకుండా. అది మంచిదేనా డాక్టర్ గారు? ప్యూర్లీ సైకలాజికల్. సెలైన్ అనేది ఎట్టి పరిస్థితుల్లో పెడతాము అంటే బ్లడ్ ప్రెషర్ తగ్గిపోయినప్పుడు, ఏదన్నా వాల్యుబుల్ ఎలక్ట్రోలైట్స్ అబ్నార్మాలిటీ వచ్చినప్పుడు, లేదు నిజంగానే ఏదైనా సెప్టిక్ ఫోకస్ ఉండి సెప్టిక్ షాక్ అంటాం అట్లాంటి పరిస్థితులు ఉన్నాయి, కిడ్నీలు షట్ డౌన్ అవుతున్నాయి, ఇలాంటి దగ్గర మెజర్ చేసుకొని ఇస్తాం. అలాంటివి నార్మల్గా జనరల్ పర్సన్ ఎక్కడైతే ఆహారం తీసుకునే పరిస్థితులు ఉంటాయో, ఎక్కడైతే లిక్విడ్ డైట్ తీసుకునే పరిస్థితులు ఉంటాయో దాంట్లో సెలైన్ పెట్టించుకున్న వల్ల పెద్ద ఉపయోగం అయితే ఉండదండి. ఫీవర్ వచ్చింది కదా అని అన్నం తినడం మానేయకూడదు, మంచి డైట్ తినాలి. మంచి డైట్ అంటే ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్ తీసుకుని సో నార్మల్గా జాగ్రత్తలు తీసుకుంటే సరిపోతుంది. ఇక్కడ ఏంటంటే ఫుడ్ ఈజ్ వన్ స్పెక్ట్రమ్. చాలామంది వాటర్ సరిగ్గా తాగరు. చాలామంది వాటర్ తాగాలి. వాటర్ తాగితే రక్త ప్రసరణ అనేది ప్రాపర్గా జరుగుతుంది. సర్క్యులేషన్ సరిగ్గా జరిగినప్పుడు అవయవాలు పనిచేయడం
పర్టికులర్గా ఇప్పుడు అవయాల గురించి మాట్లాడుతున్నప్పుడు లివర్ అండ్ కిడ్నీ టాక్సిక్ సబ్స్టెన్సెస్ని బయటకు తీస్తాయి. ఈ ఇన్ఫెక్షన్స్ ద్వారా వచ్చేది కూడా టాక్సిన్సే. ఈ టాక్సిన్స్ని బయటకు పంపించే విధానంలో కిడ్నీ ప్లేస్ ఏ వెరీ ఇంపార్టెంట్ రోల్. అది ఫిల్టరేషన్ పాయింట్ కాబట్టి ఆ ఫిల్టర్ పాయింట్ దగ్గర టాక్సిన్స్ అన్ని ఫిల్టర్ అయ్యి బయటికి వెళ్ళేదానికి ఆస్కారం ఉంది. అలాగే లివర్లో చాలా మటుకు ఈ ఇమ్యూనిటీ పుట్టించే విధంగా ఉంటాయి ప్రక్రియలు. ఆ ప్రక్రియలన్నీ ప్రాపర్గా జరగాలి. సో హైడ్రేషన్ ప్రాపర్గా ఉంటే ఇలాంటి ప్రక్రియలు జరుగుతాయి. ఇలాంటి ప్రక్రియలు జరగాలి అంటే డైట్ కూడా ప్రాపర్గా ఉండాలి. దానికి వచ్చే కెమికల్ కాంపోజిషన్స్, ఎలక్ట్రోలైట్స్, ఎనర్జీ లెవెల్స్ ఇవన్నీ బెటర్గా ఉంటే త్వరగా రికవరీ అవ్వడం అనేది. చాలా మంది ఫీవర్ వచ్చింది కదా అని లంకడం పరమ ఔషధం అని అసలు ఫుడ్ మానేస్తూ ఉంటారు. అది కరెక్ట్ కాదు. సపోర్ట్ చేయాలి బాడీని. పర్టికులర్గా ఇక్కడ మీకు ఒక పాయింట్ చెప్పాలి. ఎనీ కైండ్ ఆఫ్ లివర్ ఇన్ఫెక్షన్స్లో జనరల్గా లివర్ మీద కాస్త ఒత్తిడి ఉంటుంది. సో లివర్ ఇస్ ద స్టోరేజ్ ఎనర్జీ ప్రొడ్యూసింగ్ యూనిట్. సో లివర్ కాంప్రమైజ్ అయిపోయింది కాబట్టి మనకి ఈజీగా ఎనర్జీ సబ్స్టెన్సెస్ తీసుకుంటే లివర్ మీద వర్క్ లోడ్ పడకుండా దానికి కాస్త రెస్ట్ ఇస్తూ బాడీకి కావాల్సిన ఎనర్జీ వచ్చినప్పుడు డెఫినెట్గా రికవరీ రేట్స్ ఇంప్రూవ్ అవుతాయి. ఎస్, చక్కగా చెప్పారు డాక్టర్ గారు. ఫీవర్ వచ్చినప్పుడు జాగ్రత్తలు అనేవి ఖచ్చితంగా తీసుకోవాలి. తగ్గట్లేదన్నప్పుడు డాక్టర్ని సంప్రదించాల్సిందే. సొంత మందులు పనికిరావు. యాంటీబయాటిక్స్ అస్సలు తీసుకోకూడదు. డాక్టర్ ప్రిస్క్రైబ్ చేయకుండా మంచి ఆహారం తీసుకోవాలి. ఈజీలీ డైజెస్ట్ అయ్యే ఫుడ్ తీసుకోవాలి. ఇంకొకటి అది స్పాంజ్ బాతింగ్ అంటారు కదా, సో అది కూడా చాలా ఇంపార్టెంటేనా? అంటే ఫీవర్ వచ్చినప్పుడు మినిమైజేషన్ ఆఫ్ యూసేజ్ ఆఫ్ మెడిసిన్స్. ఇప్పుడు జనరల్గా మేమేం చెప్తాము, మీరు ఎవ్రీ 6 అవర్స్కి పారాసిటమాల్ వేసుకోండి పర్వాలేదు అంటాం. కానీ అక్కడ ఏమవుతుంది, 6 అవర్స్ దాకా ఫీవర్ రాకుండా ఆగట్లేదు. అవును, వస్తుంది 4 గంటలకే వస్తుంది. వచ్చినప్పుడు ఈ కోల్డ్ స్పాంజింగ్ చేసుకుంటే డ్రగ్ టాక్సిటీని ప్రివెంట్ చేసుకోవచ్చు. ఓవర్ డోసేజ్ కాకుండా మనం కాపాడుకోవచ్చు. స్పాంజ్ బాత్ అనేది ఫీవర్ని తగ్గిస్తుంది ఇలా చెప్తూ ఉంటారు కదా డాక్టర్ గారు, అది మంచిదేనా? సో జనరల్గా నేను ఇదివరకు చెప్పినట్టు వైరల్ ఫీవర్స్లో కాన్స్టెంట్గా ఫీవర్ ఉంటుంది. ఈ పారాసిటమాల్ వేసుకోవడం ఎలా, ఎవ్రీ 6 అవర్స్కి వేసుకోమని చెప్తాం. అది మ్యాక్సిమం డోస్ కింద మనం కన్సిడర్ చేయాలి. సో మనకి పారాసిటమాల్ వేసుకోగానే 6 అవర్స్ దాకా గ్యాప్ ఉండదు కాబట్టి ఈ మధ్యలో ఎప్పుడన్నా ఫీవర్ వస్తే ఈ స్పాంజ్ బాత్ చేసుకొని ఆ ఫీవర్ని స్పాంటేనియస్గా తగ్గించుకోవచ్చు. అనవసరమైన డోసేజ్, డ్రగ్ డోసేజ్ కాకుండా లివర్ మీద ఎఫెక్ట్ పడకుండా మనం అది నివారించుకోవచ్చు. And for more videos, please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream ki iDream team andarki huge congratulations. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు, మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.